హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మీలో ఎవరి దగ్గరైనా పమేరియన్ పప్పీస్ అనేవి అవైలబుల్ ఉంటే మన ఛానల్ తరపున ఆల్ పప్పీస్ అనగా లాట్గా తీసుకోవడం జరుగుతుంది. మీ దగ్గర పప్పీస్ అనేవి ఉంటే ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈ రోజు మీకోసం డబుల్ బోన్కి సంబంధించిన ల్యాబ్ పప్పీస్ అనేవి తీసుకురావడం జరిగింది. ఈ పప్పీస్ అనేవి మేల్ అండ్ ఫిమేల్ అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్. ఏజ్ అనేది 35 days. ఈ పప్పీస్కి సంబంధించిన డీవార్మింగ్ అనేది కంప్లీట్ అయింది ఫ్రెండ్స్. అంతేకాకుండా ఈ పప్పీస్ అనేవి చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ఇక పప్పీస్ ఉన్న లొకేషన్ అనేది హైదరాబాద్లో ఉన్న తార్నాక అనే ఏరియాలో ఈ పప్పీస్ అనేవి అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్. ఇక ట్రాన్స్పోర్టేషన్ అనేది అప్ టు 10 to 15 kilometers అనగా 10 నుండి 15 kilometers వరకు ట్రాన్స్పోర్టేషన్ అనేది ప్రొవైడ్ చేస్తారు. ఇక పప్పీస్ యొక్క ప్రైస్ అనేది మేల్ పప్పీస్ అనేవి 15K అనగా 15,000, ఫీమేల్ పప్పీస్ అనేవి 10K అనగా 10,000. ఈ ప్రైస్లో డిస్కౌంట్ అనేది మెన్షన్ చేయలేదు ఫ్రెండ్స్. ఓన్లీ ఇంట్రెస్ట్గా ఉన్న వాళ్ళు మాత్రమే కాల్ చేయండి, టైంపాస్కి కాల్ చేయొద్దు అని చెప్పడం జరిగింది. ఈ పప్పీస్ కనుక మీకు నచ్చినట్లయితే టైటిల్ నెంబర్ ఉంటుంది, కాల్ చేయండి, పప్పీస్ని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బై బై.